啊，都听到鸡响了，朋友们，是不是听到鸡响了？啊，我们过去看看。啊，朋友们啊，我们农村呢现在呢黄皮呀、看看黄皮熟了，想吃吗？哇！哎呀，救我！拿着做喽！拿做啊！我在那过年喽！那这个谁做啊？六咯，田未靚出嚟嘅你哋啊？佢要嚟帶鄉去做紅燈啊！哦，啊，你哋屋企大屋嘅咩？啊，其啊，佢有神都撐喎，哦，成屋撐。帶呢隻馬行呢打波，你隻眼我哋揸佢真係做工。哦，買個茶葉打嘅咯。將將你帶鄉要行嚟做工。佢起做工，那麼佢咪咁佢個打好啩？咁屋靠近呢個。哦，即係以前咧就嚟打嚟裝頂，咪就佢屋企做嘅呢啲，你屋企又要打歌。啊，所以嚟緊咧，tiền方方靚出嚟啦，我覺得。誒，兼盤都嚟到居咯。哦，牛兼盤就嚟到嘅啦。啊，好特好啊，六浪。唉，mình nông民望嘅嚟成功喎。啊，就係農民食嘅哦。啊，今年個啲有屋企開仔嗰個，màu hoa mà tôi bảo ngạo 有啲爆鴨咯。 mà bảo ngạo mà có cho người tôi bảo ngạo không à 哦，係。啊，未知開啊。你看啊这个大家有是这样啊，朋友们啊，我们农民啊，我们这个呢，我们村的老六哥六嫂啊，他这个田呐、去年呢也都是倒伏啊，去年的比较严重一点，不知道你们看到没有，有补贴没有？啊，今年呢也一样倒伏啊，倒了2/3了这个田。3分呢查丁丁都多雞啊，我查丁丁多少啊？都有啊，好幾膽哦，我有幾膽醫護咪多。所以呢，那個谷啊，都爆芽了啊！你看到呢，打出來那個谷呢，谷子很好，但是爆芽了。去年呢，我也拍了視頻啊，發了出去了，不知道上局有沒有看到啊？所以呢，農民辛苦一造一年啊，收入還是很少的啊。剛才我看到一個視頻他們算過數了。種一畝田除完那個打田打谷藥水肥料呢，剩下呢一畝田就是556塊錢。這556塊錢其實就是種一兆的人工錢啊！你看看種一畝田要多少天工才556塊錢啊！錄咯日文好嗰個細貨日文好，田未靚就嚟噶啦，我估計田靚我得見幾香哦。就是的，好像有一個歌曲農民難這個歌曲呢就唱出我們農民的難處也是我們農民的心聲。幾多天咯？幾多天周份天即係1畝我睇得幾多塊谷？2、4、6、8、11塊谷11塊谷。11塊谷呢，有幾多斤一塊嘅呢？7斤呢邊晒喎。大紅家永遠都最差。而家又話嚟6個斤啦。6個斤輪到大6個紅家永斤遠都最差，這裡呢就是種9分田，種9分田呢，現在呢打出來呢就12包那個谷子，曬乾呢估計都有60多斤6的6 22這720斤。720斤問題呢？如果是好的好問題很多是爆芽了。陸上做水尾狗熟陸咯。我們這個六手說呢，因為呢倒伏了，爆芽了，其實那個稻穗沒有夠熟的因為呢倒伏了要爆芽了逼迫呢要收割的。來看看那個很多呢，
出来的都是那个青青的稻子，这没全部收完的。今年呢，第3号台风江巴太厉害了。如果不遇上那个台风的时候呢，9分田呢，大约呢都有1000多斤了。问题现在呢，爆芽了，很多的都爆在田里了。遲啲落啊，嚟谷佢晒啊，琴日個田好，冇2日呢就剛落飯戶啫，因為呢眼嚟曬谷嗰2日啊。thấy nó xích mình đấy thấy được mày à tại mắt mình từng con mà thùng để xào vào cái trang nằm con thấy đấy chắc kìa mái này mà tất cả chín kiêng qua liền mặn mình cạnh của chúng ta chúng là vay tàu giang không để vay chịu vay gì cái không现在呢已经7点多了，收工啊。
一点啊。學識上我大嘅聽你話，差唔多12點喎。阿謙咪就嚟打下，哇！阿謙咪就嚟打呗，係嘛？反正是明日咪就插聽咯，係咪啊？vào嚟啊！係啊，都差唔多12點喎。手講quyết lắm á. Không biết đang lay cái lúc mà ra lay không cho là sợ tất cả thao dùng thải đó lấy người tiêm chủng mà cho lay ra 平南盲红路嘅四噴，我有發布了結果，將四個四噴嘅內容是6月周日發成菜圖從有低下圖食路後，庫里今日淨係1個月啦。結果四噴本嚟冇向發布嘅，年夜嘅團世間好多路滑，向池灣村1萬多。為提升你嘅朋友，449A 七池灣村，還是發布了這個四噴。願望你嘅朋友明白啦，七池新里向西灣村，往返新色色。讀食路口啊！唉，七坐半啦，我驚係咪平啦？我識登到基地政府都會。我驚係咪平南剪頭人劈話佢啊？冇登得嘅同得氣咗。好山好水好地方。老技術，衝佢你能幹。做啦，哎呀，嚟又1點鐘咩？咪即係咯，嘅時到6點半、7點，估計你成6點幾入得嘅，你都差了2邊天咯。有啊，我一樣嘛，各位，這是一樣哦。哎呀，那個不是很帥，可以來做過。看着這個田這麼渾濁啊，我們這個山樹啊，還挑那個田獵啊，都有30米的。據他來呢，也差不多1個小時。能不能咯？看那個渾濁的水的渠道了，來了差不多1小時。啊，林叔啊，得有啲打天幾包嗌到好多，就連我肯搞啲價錢，田得玩咪狗書咪識拍得出嚟冇咁，佢間行幾包咁，我嗰隻又食驚咯。哎呀，老介紹，啊朱浩，各位，我做我做頭家啊，哦，又踩啦哦，我有啊，誒我有啊咪用啊哦，我有啊。大家農村落是嗎？多少種地噶嗬？阿姐，阿周啊，我嗰隻你種啊？唔係神人種啊，那麼你嗰隻你種乜嘢？哦，咁樣啊？阿伯啲馬騮咧，從人嚟鳩關喎。即係大田劍學嚟咯？哦。那麼呢，又冇醫生讀嘅啦，你2、3個人挑上嚟得咯。你都7樓個谷，踩扛得齊佢冇？6個7個6個，踩按都跟手，我話跟我6，唔係又咪吃嚟咩？
ใช้อ้อมนั่นก็กดเขียวเลยเขาเร็วcái lần lo àเขาเร็วก็thôi có bọt là lâu nay làm giải thiên tới chạy dạng cây liền đấy một căn bây giờ mày hết lá một căn ổm tới cần qua à mà sẽ cái giải cậu cái xanh khơi máu cái thôi có à cậu quả nào không ai sẽ có cậu quả là dầu lửa à? ủa tăng sư à cái thế cậu lè và tổ sư của cậu ta đấy ý chẳng cho bao cầm nhặt hay có năng dầu sập ba nhặt màu hù của bao này chẳng cho chiều rồi mà có nhất yên còn ố ngắm thì càng lo cả kì yêu chạy cái muộn cái phàm phung này được à ai hắn làm con nhân là khéo cái giờ nó这个车是我们老技师刘昭辉的上面这个田就是他的今天他开启插秧了哎这个电杆倒下来了朋友们感觉他们叫穿秧懂不懂啊铲秧啊普通话铲秧啊不错你看看我们老技师啊60多岁了你看看他那个机器是我们劳动人民锻炼出来的好吧你看看他挑100多斤还可以的哦苗育的不错吧就是他的夫人了，好吧？他今天早上呢，我估计他5点多的来了。我们说呢，插田一面田一般来说呢，插8颗秧到12颗秧他呢已经插了2面田上来了。朋友们啦，说说我们农民是不是很爱劳动啊？我都冇办法了所以呢，为了说的好听一点，我们呢是爱劳动的看看现在呢已经7点多了现在呢动身呢都很多人来了嘛插秧呢估计是从24号开始吧今天是27。26不是22号都开始插秧了到今天呢差不多1个礼拜了我都这样的呢咱们的广通各位刚才呢我说我们农村有一句话我问他们呢他们可能呢不说给我听吧我好想睡的时候听老人说那时候呢，我们是好像是弄野水弄野水谈书的啦，是不是儿童时候贪睡是吧？那个太阳都晒屁股了，还没有起来爸爸妈媽呢，你就發暈呢，日頭曬死屈都冇起身cùng thiền thai máng để thấy ta để thông chỗ cùng văn để cái cái xíu什么样有句话就这样说的公田公地三伏天
烈日高照，山伏日照长山伏天那个白天比那个黑夜长很多的，是吧？所以呢，我们山伏天要避暑防中暑所以呢，我们就要天灭亮各位普通话是好像是天蒙蒙亮我们呢就出门了刚才那句话呢，现在说的没有齐是吧？